တကယ်တကယ်မှာအစိုးရကအကြောင်းအကျောင်းကြောင့်သဘောမကျတော့သည့်စစ်အရာရှိများအခြားအရာရှိများကိုဖယ်ရှားလိုလေအကျင့်ပြည့်သည်ဟုဆွဆွဲနေကြဖြစ်သည်ပုဂ္ဂိုလ်အချင်းချင်းလုပ်ငန်းအချင်းချင်းအပြိုင်အဆိုင်အမြဲတမ်းရှိနေသည့်ပြင်စစ်ထောက်လှမ်းရေးအတိုင်းအဝိုင်းကစံစားနေရသည့်အခွင့်အထူးများအတွက်လည်းမကြေနပ်ကြပေအတီးပြူမထားသည့်တည်င်းတရက်အရာသူတို့ကိုမဖမ်းဆီးနိုင်မီနာဆာကနှင့်စစ်ထောက်လိုင်း၏အရာရှိ200ခန့်ကပြန်၍ခုခံကြသည်ဟုဆိုသည်အပြန်အလှန်ပြစ်ခတ်ကြသည်ဟုတချို့ကဆိုသည်ရန်ကုန်မှလမ်းကြည့်ပါကတိုင်းမှုများတက်မှမှုများ၏စီးပွားရေးအကျိုးမြတ်များသည်စက်ကြီးကိုအခြေခံသည်ဟုမြင်သည်အများစုလှုပ်လှိမ့်ရှိသည်မှာဓာတ်စီများကိုတက်မတော်ဗဟုထောက်ပံ့ရေးစနစ်မှဝယ်ယူကာကြားလူများမှတဆင့်ပေါက်ဈေးဖြင့်မောင်းခိုရောင်းခြင်းဖြစ်သည်သူထောက်လိုင်းရဲ့အရာရှိများသာအကျင့်ပြတ်သည်မဟုတ်သောကြောင့်အပြစ်မပေးသင့်ကြောင်းတန်းရွှေကိုနားရှာရန်ဆောင်ရွက်ရှင်းသာဖြစ်သည်ဂျင်းတို့တုတ်ပြန်လိုက်သည်ဖြင့်တန်းရွှေလည်းခင်ညွတ်လောက်ရက်သည်အာနာဖီဆန်သည်တက်မတော်ဤညညွတ်မှုကိုချိန်ချောက်သည်ဟုမြင်ကဒေါသပုံထသွားသည်ဟုဆိုသည်ရန်ကုန်ရှိတက်မတော်တမိုင်းပြတိုင်းမှာခင်ညွန့်ဤပုံများဘာသာရေးအဆောက်အအုံများရှိခင်ညွန့်ဤအလူဆိုင်ပုံများလည်းနေချင်းညချင်းပျောက်ကုန်သည်ခင်ညွန့်လူများ၏ထောက်ခံချက်ဖြင့်ကောလိပ်များသို့ကြောင်းတက်ခဲ့ရသည့်ကြောင်းသားအားလုံးပင်ကြောင်းထုတ်ခံရသည်ဟုဆိုသည်ထောင်တန်းအနှစ်20မှအနှစ်200အထိပြစ်ဒဏ်ချမှတ်ခံကြရသည်ဂျင်းမှာမြမတမိုင်းတွင်အခြေကြဆုံးပြစ်ဒဏ်ဖြစ်ပြီးမြည်သူမြလက်ရှိအခြေအနေကိုစိတ်မခေါ်ဝင့်အောင်ဤရွယ်ဒီမှာရှင်းလင်းလာသည်အားလုံးပဲမင်္ဂလာပါဒီနေ့ကျွန်တော်ဖတ်ပြသွားမယ်စာအုပ်ကတော့လှုပ်ဝှက်များနဲ့အာနာထောက်လန်းရေးနဲ့ဗိုလ်ချုပ်ကြီးခင်ညွန့်ကြချုံချင်းဆရာညံသစ်မြန်မာပြန်ရဲ့စာအုပ်ထဲကမှဗိုလ်ချုပ်ကြီးခင်ညွန့်ကြချုံချင်းဆိုတဲ့အခန်း3ကိုဖတ်ပြမှာပဲဖြစ်ပါတယ်စစ်ထောက်လန်းရေးအဖွဲ့အစည်းဆိုတာကညင်စေဖို့ဖိနှိပ်ဖို့ပြီးတော့ရုံမာတာတွေအများကြီးလုပ်ဖို့ဝါသနာပါတယ်ဒီလိုအဖွဲ့အစည်းကိုကိုစားပြုတဲ့သူဖြစ်လို့ခင်ညွန့်ကိုခေါ်ခြင်းတလို့ခေါ်နိုင်တယ်ဒါပေမဲ့အမောင်မင်းသားကြီးဆိုတာမျိုးကတော့တိတ်ကိုဇက်ဆန်တယ်အောင်ဆန်းစုကြည် HR work 1996ခုနှစ်ဒီဇင်ဘာလ18ရက်2004ခုနှစ်အောက်တိုဘာလ19ရက်နေ့တွင်မြမအစိုးရရုပ်မြင်သံကြားဌာနကဝင်းကြီးချုပ်ခင်ညွန့်ကိုကျမ်းမာရေးကြောင့်အငိမ့်စားယူခွင့်ပြုလိုက်ကြောင်းကြေညာလိုက်သည်အော်တိုဘာလ24ရက်နေ့တွင်အသစ်ခံထားလိုက်သည့်ဝင်းကြီးချုပ်ဒုဗိုလ်ချုပ်ကြီးစိုးဝင်းနှင့်စစ်ဦးစီးအရာကြီးချုပ်နှင့်အထူးစစ်စင်ရေးညှိနှိုင်းကုကဲရေးမှူးဗိုလ်ချုပ်ကြီးချွေမန်းတို့ကရုပ်မြင်သံကြားမှရှင်းလင်းတင်ပြသည်နှစ်ဦးစလုံးမှနာအဖာမှထိတ်တန့်အဖွဲ့ဝင်များဖြစ်ကြသည်မြန်မာတရုတ်နယ်စပ်တွင်စစ်ထောက်လှမ်းရေးအရာရှိများပါဝင်ပတ်သက်နေသည့်အကျင့်ပြတ်မှုများအကြီးအကျယ်ဖြစ်နေကြောင်းအစိုးရကတပ်သေးထောက်ထားတွေးရှိသည်ဟုဆိုသည်ယင်းလှုပ်ရှားမှုများကိုရပ်တန့်ရန်ညွန်ကြားသည်ကိုဗိုလ်ချုပ်ကြီးခင်ညွန့်ကဂရုမစိုက်ခဲ့ကြောင်းထောက်လှမ်းရေးတာဝန်များကိုစွန့်လွတ်ရန်ပြောသောအခါတွင်လည်းတပ်မတော်မှအခြားအထက်တန်းအရာရှိကြီးများ၏တည်င်းများကိုစုဆောင်းရန် OCMI တို့အမိန့်ပေးခဲ့ကြောင်းဤလှုပ်ရက်သည်တပ်မတော်၏ညီညွတ်မှုကိုတီဘာယုံသာမကနိုင်ငံတော်ကိုလည်းပြင်းထန်စွာချိန်ချောက်ခြင်းပင်ဖြစ်ကြောင်းထိုဗိုလ်ချုပ်ကြီးနှုတ်ကဆိုသည်ထို့ကြောင့်ခင်ညွန့်ကိုသူ့ယာတို့အားလုံးမှထုတ်ပစ်ခါဖမ်းဆီးထားလိုက်သည်ခင်ညွန့်ကိုကြမ်းမာရေးကြောင့်တာဝယ်မှထုတ်ပေးသည်ဆိုသည်ကိုလည်းမကြမီတွင်မေးလိုက်ကြသည်အကြောင်းမှာရခင်ထောက်လန်းရေးမှုချုပ်ကိုအပြစ်ရှိသည်အာဂရိလိုက်စားသည်အမိတ်မနာကန်ဟုလူသည့်ထင်ချာတစိမ့်တက်လိုက်ပြီးဖြစ်လေသည်ကမရောအတွင်နှစ်နှစ်ရှိကဖြစ်နေသည့်တင်းမာမှုများကိုထူးထူးခြားခြားပင်ထုတ်ပြလိုက်သည်။ပိုဆိုးသည်မှာအထက်တန်းအရာရှိကြီးတဦးသည်စစ်အစိုးရကိုဖြုတ်ချနိုင်စွမ်းနိုင်ငံတော်တည်ငြိမ်မှုကိုရှိန်ချောက်နိုင်စွမ်းရှိသည်ဟုထုတ်မပြောတော်လဲဝန်ခံလိုက်ခြင်းပင်ဖြစ်သည်။နိုဝင်ဘာလ9ရက်ထုတ်အင်္ဂလိပ်သတင်းစာကမ္ဘာလုံးဆိုင်ရာမြန်မာအလင်းသတင်းစာတွင်ဆိုးဝင်းနှင့်ချွေမန်းတို့၏ရှင်းပြချက်အပြည့်အစုံ၁၈မျက်နှာကိုအရှက်ပိုအဖြစ်ထုတ်ဝေလိုက်သည်။မ
เนี่ยมาบาดาแต่เรื่องสามยาเรื่องเลยอาลาดูทวีเกิดดีเจมตายมีกาเวอ่ะสูญยาแต่เรื่องฐานะมีกาโอเบเรตเดียมีดูมีอาเมชิฮูลกาหน้าพอดีนายงานเราหมู่อาราบยาโก้พิเศษดีมีดูโก้มาสู้พิจารณาว่าเอเยี่ยมีฮูลกาอาจารย์จริงจริงยานีเกิดดีนัทท้าวตองกูเนี่ยอากาศละตองใจยานีกาเขยงพิจารณาดีสิ่งกันบีว่าดีทีมโอเกรซิโดอ่ะตัวเองกูพิจารณาตั้งไม่เหมือนงงงูยิ่งงงก้า อาเช่าคนนั้นเป็นป้าด้อแล้วพี่มีบ่ดีแต่อุ้ยเอี๋ยมัวร่ามาหอบเหรอนายงานเราอีมัวร่าพี่จังกูเลยเชื่อเรื่องว่าพ่อพี่ท้าดีเอาดูบาลานั่นสิเลี้ยนดีเชื่อเรื่องเจ้าอี๋เขยงดีพี่มูเลี้ยงกูจูหลงดีหูสูดีปรามาพี่มูมาตุ๊ดแท้เสียมีดูเจ้าอี๋เอ็มเองกูมันน่าขังเกจิมพี่ค่ะเขยงกูเอี๋ยมอยู่ไรบ้างก็เสด็จพี่กูเอี๋ยกูพี่เสียมีตุลยารักกูมาโอซีเอ็มไอดี แต่ยามวันที่สิบวันยี่สิบสองมูมีอะไรปัตตานีดีแต่ยามาเขยงเนี่ยมีด้าจูดีแล้วเบลล่าอยู่มูอาจจะเปียมูโรกูจูหลงท้าดีสรุปแล้วมาโอซีอามายดีเจอีอานามยาโกจอลงกาดาวเอ็มพีบ้าเล่าชามูมีอะไรปัตตานีดีอีดูแล้วเบลล่าอยู่มูอาจจะเปียมูซาดีอุบลเนี่ยมันยี่ดีอับยูมูมีอะไรสุดสวยจริงกูเนี่ยมานายงานเนี่ยมีมาสวยยาลงยงยี่เต็มยารุยแล้วบงกายนี่มีอะไร เย็นนี้ดูมีอะไรมั้งจีเซียหูด้ามาจับไปมีอาเจ้ามาอาญาชีอาญาแท้อาเมียสุดีอาณาอเนปาชีเลมีมีรอยยารุโกตงกาฉันตาอ๋อมีรอยมีด้าจูอาโจซีว่าพี่ท้องอ๋อเราจะโดนจับไปดีแต่เกิดเกี่ยมาอาสุยากาอาเจ้าเจ้าเจ้าแต่บอกมาจารอดีเสียยาชีมีอาอาชายาชีมีอาโกเพชาโลเลยอาจิมพี่ดีหูสุดสวยในจับไปดี คดีมีอุศนีดีคิดเดียวมานายงานเองอีกสามเดือนลูกอดีตเท่าท้ากูใช่ยังลงว่ามาเขยิมไปอาชาสุสวยจะมีอะไรปูโมเปลี่ยนทันดีลูกชายมาเตรียมไว้อาณาจักรยามาท้าทับพี่แต่เมื่อวันสิลงมุเตสาชิมุดีดาโอ้โหจิมีอาณาจิมีเยเรอขยายจัดดีทว่าเจ้าเสมุดามีอะไรอันนี้ก็สังจีเนียกาพิสันดีอายยาวมีอะไรเช่นเช่นใจเพียงเนียดี ปกติเช่นเช่นเราเงี้ยเช่นเช่นอภัยอาศัยอเมริกันชีเนดีเปลี่ยนเสียท่าไรอาตายวันก็สังสรรค์ในยาดีขึ้นทุ่มยาด้วยเลยมาจีนจะจับไปตัวเขาใช้ด้านยาชีจีมีกว่าจะเปลี่ยนยาดีเยี่ยมยาชีลาเลมูที่ยาวสัวอายุสองเดือนเต็มอาการยังเขยงงาใจมูมีอาชาใจใครยังเป็นมูจีมีอาจีเปลี่ยนมูกพอเท่าเลยสงสารเสียเสียโอซีเอ็มไอโอซีเวนทามีอาก อเมริกาดีสูบากะโซยังจะเอาไปพิจิตรเขยงเนี่ยตัวเลี้ยงกะซีไอมีอากะอายาชิมีอาด้วยมูด้วยมีอากะพูนท้าดีหูและแขนท้าจับพิจิตรตัวสุดสองท้าดีแต่เรื่องเช่นมีอากะตัวพ่อจีกูกากวยันจะต้องมีโซเลมูอันนี้ชินเอบิหูไม่อยู่จับไปเลยมีอีดูสองยามมูมีดีสิ่งกังซังจะสูงลงกูเชิงเชาเคดีแล้วนักการเมืองสีลงมูกูอันนี้ลาจีดี ทว่าอาณาโกมีเมียสาวกายังคักเคลานายดีเขยงก็ทบีบีน่าวปั้นลามีอะไรเนี่ยมานายงานอาจจะมาอยู่อพยพมาบ้าอาจารย์มีอาอยากเลี้ยงกูเทียนจีบีจ้าดีเจลิบุเอเซนชีบีเอามาทาวลายเซนจีโกเทียนเชียวท่านายมูรุจ้าเขยงดีโอ้เจ้ามูจีตันช่วยเนี่ยทุกโอ้เจ้ามูจีมองเอโดเอาแต่เดียอาณาชีโซน่าฟ้าอพยพเวียนพี่ดีนัทเอาเลี้ยงกูเนี่ยมาได้มีกาเป็นตู้กูเจียนท้าไล่บีพี่ดีกู อาศัยอยู่มีอาตาพี่ดีเว้นจีจ้าอยากดูดูนัทเอาตัวกูเนี่ยเดียวไล่เชิงก์เชิงเลี้ยงพี่นี่ดีหูนายงานยังตุกเหม็นชิวก์ก็สู้จ้าดีอาชิวก็เลยทอดตัวออกจากเส้นตัวยาดีมาเนื้อเวงกูพันสีท้าไล่บีมาจามีนัทเอาหน้าคุณเนี่ยเดียวตีส่งตัวเดียวเขยงเลยอาพ่อจีกูรันย์อากาเวกูส่งช่องตัวตัวเจ้าหูน่าจังกูหลังจ้าดี สิไอ้กูทบีดีอาจารย์กูพอบีอาจารย์เรียนอเมริกาหน้าท้าวเลี้ยงกูเนี่ยแสดงว่าล่ะก็ยังมาเจออยู่ในจุดเดียวเพียบเพียบแค่ดีมีอันเนี่ยอาศัยชีวิตจ้าดีเห็นเพียบมีอามาแสดงก็น่าพากันเขยงกูเชื่อมองไล่บีตัวอาณาอมีกูบ้ามีแรงเกิดที่เพียดว่าอย่างดีอีดูเต็มบีอาจารย์ตัวเลยอาเช่าเลยยามาดีจ้าเบอาศัยอยู่เพียงในดีอยู่เจ้ากูสวยในยามเรียนเลยแต่ต้องมาเทมชีบี สังจิตุอเมียวมิวกะเชื่อเล่มเมียวมิวกูเลี้ยบปงอเมียวมิวพี่เตียนพี่อาท้าจัดดีตัวตัวอเมียวซูกะป
ปงซันจะคู่เรื่องอะไรน่ะไล่นานีจ้าดีนาทองเลี้ยงกูเนี่ยสัตย์เดียวมาละก็มีดูพี่ตัวดีสุดดีมาอยากคู่เรื่องใดมาเชื่อเรื่องเดียบอ่ะส่วนยาอาบอกามูมูเซ่จังเป้เนี่ยมาเดียวเนี่ยจะอันนี้ปั้นพันมันเสียเสียสักครั้งเนี่ยอาจจะเป็นมูมีอาพี่เนี่ยดีหูดาวเอ็นดีปีดูดูก็ใจจ้าดีหูสุดดีสักสักครั้งยาดีมาน้าเมย์โซนเนี่ยเทียนช้าเนี่ยดีน่าสักก็อพยพพี่ดีเขยงทางตัวใจจ้ายาวตัวเลยอายุไม่ยูดพี่ อาเจียมยาวดายดายมูปูโจมีหลังก็ดาวเอ็นชิดูมีอาโก้เทิงเดียเสด็จดามีอาโก้เช่นเซลล์ไลดีหูสุดีอดีบิวมาท้าดีแต่เรื่องที่ยาตัวโรกมาพันสีนายมีน่าสักการ์เน่เสด็จทั้งหลายยาชีนายอาแกงก์เปียนเวคู่กันจ้าดีหูสุดีอาเปียนลับบิคก์จ้าดีหูชกัสุดีชกัสเล่โอซีเอ็มไอยามาเย็ดพ่อยอากาวข้องลูเอ็มมูโรปาวเอ็นดีกางซาวมีอาโก้มาพันสีมีน่าสักการ์คนนายอาแกงก์ ทุลาใจแล้วเราจะได้ดีหูสุดีน้าอาพ่อสูญยาหัวดาเจ้าต้องไปเลี้ยงกันทุกเช้าหัวเล่นน้อยยาแกนโดลาต้องจะทำหนึ่งอาตังกันเจ้าเส้นเลือดนั่นเด้อไปเล่นลงยี่ท้องตรงยาไอ้เจ้าแม่ก้าอเมียบียาโก้เห็นดูอีเลือดด้วยเพื่อชี้ยามิดีน้าท้องเลี้ยงกูเนี่ยน้าไม่หนุ่ยแต่มันร้อนเนี่ยช้าเนี่ยเบ็ดท่านาต้องกูมา เว้นแต่ยาเชื่อเชื่อชาวอุโกมูเซ่เจ็บเปียหมู่เรียนเปียชีจังตัวชี้ยาดีทั่วจังปัตมาสุกับปู่ยี่ที่จัดดีอีพี่ยาดีทั่วเซงก์สิงคโปร์เรียนแต่ยาเว้นเลยไปยาวชีนี่ดีเขียนงูอุดดีดีอาณาลูกเว้หูสังจีดูมียาสุกับไม่ยูจัดดีน่าสักก็ใจขยันแต่มียาก็ใจขยันมุ่งมั่นมาอยากเห็นงามมาชีพูดดีเปียยังงูมาแท้ท่านามาแต่บอกมาดูเล่นเล่าเย่ไม่ยานายมีมาตีจัดดี ดูโบโจมูจิมองเอ๋ก็คุ้นอยู่หลายหนึ่งดีตัวมั่วเอาก็ชาโบโจมูจิแต่งเสื้อกูได้ก้าเป็นคุ้นอยู่หลายหนึ่งดีแต่เรื่องมาเนี่ยก็โบโจมีหลายหนึ่งดีมองเอ๋ก็ยังอยากสิพี่บุตรก็ทักพี่จ้าตาพี่แต่งเสื้อสุดดีมาแต่แกเป็นชิเกะสิโอเชื่อเรื่องมียาโก้น่าสักการ์ดตัวใจยังอีโดพี่เขียนงูตัวไว้ก็สังข้อยังยี่เอ็ดอาจารย์เบจดาพี่มีหูดอเทียนเจโก้มีทบียาอยากดี อาชาวดาวงตีโอรีดมามียากาเลยแต่งซาสุดีมามองเอี๋ยเลี้ยวเวทเท่าไรเอาสุยเลชดาพี่ดีหูเป็นโซจัดดีเย็นโอเจียมยามุจ้ายาท้าดอพี่ซีมียาโก้มีไลน์เนี่ยอาชาอาชีมียาดูคอยมาเป็นโลดีน่าสักการ์มียากาอีพี่ยาโก้ซาไลดีหูอาชูกาจงจีจัดดีนายงานนักงานเนนเมย์อีดีก้าจัดดอไปมียาโก้เทนโชว์ทายาดีอาชาไตมูดูกาเลยน่าสักการ์โก้แต่งดีหูจ้ายาดี อีดอพี่บีน้องสังอาณิชีบีพี่ดีเย็นเช่นเดิมมูเซน่าสักการ์โกเว้นสี่เนื้อเจดีและตลอดเจ้าเยี่ยมมาว่ากวนนี้เจพี่ดีทว่าเจงก็ปอดทวดดีจะแลนด์บ่มาจังก็มาลูจิมีอาดเตลาดีมังโกพี่สี่ยันดังโกตีดีเลียนเนี่ยน่าสักการ์ก็จ้าพี่ตาสีเกย์ชั้นเป็นเพียงแทนสัวอายุขยันดีหูสุยน่ากล้าหาลาดคุมาน่าสักการ์ตักเขมีดี มังโกตมาลุงเอเดอมาก็เช่นพี่เอกยาเสียพ่อยอาจจะเดินอพยพเดือยอเมียพี่เนี่ยดีหูสุดีพ่อเย็บพี่นั่นดีเช่นพี่อาจจะกูว่าเช่นนั้นนั่งยาเยี่ยงดูยังงงอเมริกันตันยงก็ไม่ใช่มาบ้าเป้ปูไลดีเจนันเนี่ยตัวยาดีนั่งคนนั้นคุณเนี่ยสนวายลาวเนี่ยเป้ปูไลดีเจนันยามูเซน่าสักกามาอาชีพยาดีอาชีพยาวดันสิทธานายอดีชียาล่าโชชี ยามาจีดามาโปมูจีดูเวทาดีสัตว์ยังกรียามีอากูพันสีไลดีไตมูกาอีกิซากูมองเอทันเตียนพิอาลายามูเซน่าสักกัสกังกูปงมันสิตะกาเวนซีนิงกาทบิซิโกยันเต็งไคไลดีไคดีเอเดนตัวยาวสังยัดดอเสดดามยาดีคู่กามูกาเลือดกูเน่งเน่ไลนายบีนอเต็งซีทาดีพิซิเอมียามีอากูตุยซีกาดีอีโดพีเสตเตกโกเกมูเซนเซนตุยซีเขยงยี่ยันดูมีอาด้วย ตู้ก็เผชิญหลงล้อดีจังเปียเจียาตัวดีเปลี่ยนแต่ยาดีหูลูดูกาเลยเทมีตัวสิดีนัทท้องสักคนนักคุณเดือนเท่าเวดีเชียนอีมาดันสาวเดือนเขยงก็ยังพิบยันเนปัตตาดีอเดซ่เฉลี่ยโชกุเปียเปียทาดีตัวโตเลยอีกไอ้สัตว์คุณลงกูอาจจะเปียน่าสักก็อาชีพมีอากูละก็เชนเลนเจเลมบีอาจจะแทนดีจะเยาว์อาชีพมีอากูละก็อันอ้อเสียกันแล้วอ๋อปงชาทาดี เทโอรีไงเอ๋มูเซน่าสักการ์สักการ์สิเนมุยอาเชนเอริจามา
你都变气这个么？看人阿得一撇开伢的嘛，不要个阿娘阿爹帮手咪做奖撇的。阿小妈也多，阿小妈也些撇的。该啥子口袋里拉些不好撇，快将售票员里拉那样转，看人家穷人个。干那阿也快个，心里表演也难的，见到嘛，木娃的阿娜，包个爷，刘爷母，天天木着撇米。 木瓦的，第二的妈咪个，所以才这样讲上，什么看人表家也这么，一点点，来来家多江湖说的，人的，昂山书记奶奶也看看那阿拉阿拉个苗追查的，刘苗族人那个一派面的十三样八月碰查的，但是呢，毛衣那人外面的，阿妈个面的啥嘞，阿小奶奶面个头破别大的，接着没一木面个八月来看人的。 看样，阿爸看样，今朝，这么个是古表演的，苗大人家是一路人，阿姐姐，那我奶奶的户，伊个看苗个面的，特别看样的，这有个伯母罗拉的，巴基斯坦啥都南洋面的嘞，马哈梅都写给的，苗先生边谈的，阿弟讲说内陆的，讲哪怕阿婆外面的没都得撇，票下看样的户来说明家的，伊阿说阿龙嘛，阿些面等等写家的。 多多是在一台站也去见面，木瓦的大包过来木果铺，写稿也表示没得假的。我叫几秒的，而且是年代空调加多嘞，南安也那个来呀，南安也有人，这么多个十来天秀差异。你的南安人没说，你妈南安老没理解，啥的谁敢假的？该是也没人，别人站大包过来木没写了呗。 阿那第二年十零月末，员工American丹阳个，那场雷公的专家的电报给的，那阿怕伊肯用三件也带不回人的，那你敢说的个没得的？但是阿那他个，别用新校内幕描过他们个，阿所以阿个把阿用三年的石头人也不会这个，搞了谁家？就蒙教用内幕的八大内的后，先别查的嘛，包月偏难不会写的。 现在南安老人嘛，南安老街道老少人的，不是阿妈个，这段时间没过，听小他的病。阿这段也是见面，阿母对面个，碰他多脚，大母面的病，阿三面面挂啥子个母，面的病母个，就弄这个母，他俩也是见面个，也有样问来着家的。那他这些困难个，他为个的，我叫同济一买单的，是他俩也保姆的个。 戴木伯叫的五个，麦提雷扎表帮个对男的，他表母苗的，十四个人打满三个国家木罗呢，三件内多嘞，他俩也是那个天桥内的，看见呢，戴苗个国家内多忙一路去内的，阿面上是苗人物，对看内也很多的，多多人的，谁玩过木个季节皮色的，那场雷公那阵戴开一戴苗个，阿那边也来比。 后来一个西伯奥多要多亚多卡，万达的都明白，这么多的人写给的。包括一第二个么，毛一呢，看见了伊，叫他脑壳面个先别查的。毛一的，边屋里，一看没有，是，工程局的三大个多，三大大妈，我也要找五批的，看见吗？把出点有，我等人叫，把大大妈。 在南山那头撇的，毛一个打开夜色大巷撇的，看牛马个，这马木，这木招人面，没穿上破的，大家在外头叫，没几个都撇的。唐古也七十多个人老板呢，阳光来的阳台个，他俩也是那个毛人那个的，再说下来那下面，刚从南山的八大月，包叫人家屋头包过来的后，拥挤压的，我们阿撇，昂山书记那个看看那。 罗苗族人那干一破面，啥地方的八大月皮的？南安的个的人，他那面个，看见我老皮一个乌扎贝的面西头，南安家的面呢，老老难度户，他们那表家的个，毛一个，马那老户的人记得。我们阿皮，他给我过着雷公的American Congress阿们，贝瑞车生个，伊都表家的户说的。我们阿皮，他给我过着雷公的American Congress阿们，贝瑞车生个，伊都表家的户说的。我们阿皮，那个个，上皮白马个，看见呢，昂山书记罗，你要不要皮买点呢？ 妈妈刚上面个，土地、田地、土地户、收割部地、
新加坡广场立冠有个，看用过，这到龙台嘛，人广场户都得停车标个的。头家看用家乡间的，忙 DSIB, OCMI, Tamaroi, Jansai Paimia, Jansai Muhu, Yendi. Jangoma Lanjiwaga, Tai Mumia, Tama Mumia, Siwai, a Jomia Miadi. Sajego Shigandi, whom Yendi. Mimi Bada Yadi Yami Pi, Pango Zego Miani, the Vodunyi Mu, Jujadi. Lanji Gaudi, Didak and Longamiago, Chenchaudi, Agago Bedi, Amyazu Lolishi Dima, Yasi Miago. ကျမတို့ဘဟုထောက်ပံ့ရေးစနစ်မှာဝယ်ယူကဂျာလူများမှတဆင့်ပေါ့ဈေးဖြစ်မောင်ခိုရောင်းခြင်းဖြစ်သည်ကျေပြန့်သည့်ကကလန် ဟွန်ဒီငွေလဲခြင်းနေဇမ်မောင်ကိုကုံသွဲခြင်းစသည့်အခရာကြသည့်စီးပွားရေးစုံမှန်များကိုစီမံဆောင်ရွက်နေသည်။ရောင်ကစားကာရာအိုကေညကလပ်ပြည်တစားစသောဖျော်ဖြေရေးလုပ်ငန်းများနှင့်လည်းထဲထဲဝင်ဝင်ပတ်သက်နေသည်။ဤလုပ်ငန်းများမှရရှိသောအမြတ်အစွန်ကြီးများသည့်ထောက်လိုင်းရေးစနစ်နှင့်အရာရှိများထံသို့ဝင်လာမဆဲတသက်သက်ဖြစ်နေရာကြံတက်မတော်သားများအတွက်မနာလိုစရာဖြစ်နေတော်သည်။ 2009ခုနှစ်နှစ်ကုန်ပိုင်းအဖြစ်ပြက်များကိုတခြားတနည်းဖြစ်လဲကြီးချူနိုင်သေးသည်သူအာနာကိုထောက်လိုင်းရေးစနစ်အားကိုဖြစ်ခင်ညွန့်ကထိန်းသိမ်းလိုသည်ဥပမာအားဖြင့်ကျော်ရင်လိုင်းသည်မိုးဆယ်ဖြစ်ရမတိုင်မီကပင်ထိုအကြောင်းကိုရေးသားခဲ့သည်စီအိုင်တာဝန်ကိုစွန့်လွှတ်ပြီးဝင်ကြီးချုပ်အလုပ်ကိုသာအာရုံစိုက်ရန်တန်းရွှေကပြောခဲ့ရာခင်ညွန့်ကထိုအကြံစီကိုသဘောမကျတော့လဲ 2009ခုနှစ်အပြီးတွင်ပါဝင်ခဲ့သည့်ထောက်လိုင်းရေးအရာရှိကြီးများကိုအရေးယူရန်တန်းရွှေ့၏အမိန့်ကိုညှင်းဆန်ခဲ့သည်စီအိုင်တာဝန်ကိုစွန့်လွှတ်လိုက်ပြီးနောက်သူကိုတစ္ဆာရှိသည့်အရာရှိများထောက်လိုင်းရေးစနစ်တွင်ဆက်လက်ကြီးစိုးနေစေရန်ခင်ညွန့်မျှော်လင့်ရန်တူသည် ဤဒီမှာအချို့ထင်မြင်ကြသလိုအစိုးရကိုတင်ပိုက်ရန်အားထုတ်ခြင်းမဟုတ်ဘဲသူ့ထောက်လိုင်းရဲ့အရာရှိများသာအကျင့်ပြက်သည်မဟုတ်သောကြောင့်အပြစ်မပေးသင့်ကြောင်းတန်းရွှေကိုနားရှာရန်ဆောင်ရွက်ရှင်းတာဖြစ်သည်ဂျင်းတို့တုတ်ပြန်လိုက်သည့်ဖြစ်တန်းရွှေလည်းခင်ညွန့်လောက်ရသည့်အာနာဖီဇန်သည်တက်မတော်၏ညွန့်ညွန့်မှုကိုချိန်ချောက်သည်ဟုမြင်ကာတော်သဘုံထားသွားသည်ဟုဆိုသည်တီအိုရီ900စလုံးတွင်2009
င်ပုဂ္ဂလိကပိုင်အာနာထင်ရှားသည့်မြမအရေးအကဲခတ်ဒေးဗစ်စတိုင်းဘတ်ကထောက်ပြခဲ့သလိုပင်မြန်မာနိုင်ငံတွင်အာနာကိုခွဲဝေကျင့်သုံးသည့်အစဉ်အလာမရှိပေဖြန့်ဝေမှုမှာနိုင်လုံးလုံးချုံလျားလျားသာဖြစ်သည်ချုံသူနှင့်နိုင်သူဟုသာရှိသည်အာနာဟုသည်အပြည့်အဝသာဖြစ်သည်ပုဂ္ဂလိကပိုင်သာဖြစ်သည်ဟုအစဉ်အလာကပင်ရှုမြင်ထားသည်ဟုသူကရည်သည်ထို့ကြောင့်နိုင်ငံ၏သမိုင်းတစ်လျှောက်လုံးတွင်ဂိုင်းကနဝါရကို၎င်းအဖွဲ့အစည်းတရရက်ထက်တဦးကိုတစ္ဆာဆောင်သည့်နောက်တော်ပါများတို့ကို၎င်းဖြစ်ပေါ်စေခဲ့သည်တရားဝင်ဖွဲ့စည်းပုံဆင့်ဆင့်ကဲအဆောက်အုံတင်းကျပ်သည့်စည်းကမ်းများရှိတော်လဲလက်နက်ကိုင်အဖွဲ့များတွင်ဤဆက်ဆံမှုပုံစံကိုမြင်ရသည်ဤစနစ်မျိုးတွင်အဖွဲ့ချင်းပေါင်းဆက်ညှိနှိုင်းခြင်းဌာနဆိုင်ရာအဟံအတားများနှင့်ရင်ဆိုင်ရပါကပြောင်းလဲပြင်လဲရှိခြင်းစသောလက်တွေ့အကျိုးများရှိနိုင်သည်သို့သောပြဿနာများလည်းရှိနိုင်သည်အထူးသဖြင့်ယင်းနောက်တော်ပါများသည်တမတော်ဤညီညွတ်မှုနှင့်စည်းကမ်းတို့ကိုရှိန်ချောက်နိုင်သည်ဟုမြင်လာသောအခါတွင်ဖြစ်သည်ထို့ကြောင့်ခင်ညွန့်လိုပုဂ္ဂိုလ်တယောက်ကြချုံးပါကသူ့နောက်တော်ပါများထောက်ခံသူများပါလိုက်ပါ၍ကြချုံးရတော့သည်အဖွဲ့အစည်းကြီးတစ်ခုလုံး၏ထက်မြက်မှုကိုညာစွာနစ်နာစေတော်လဲစိတ်အနောက်ရှက်ပေးနိုင်သည့်တက်တွင်းပုံကန်နိုင်သည့်သူများရှိနေသည့်ထက်မူပို၍တော်ပြီလိမ့်မည်အော်တိုဘာလ18ရက်နေ့တွင်ခ
Kenyo Mandalay Rin Chini Gai, Osi Amayn Tanajo Go Wen Sibi, Naudani Rin Yengo Pansi Lai Chimpi, Saagay Di Myanmar Thao Lan Yisa Niko, Abo Shamu Di, Thang Goya Chisa Tonggu Ni Pyo Gwai Zin Ga Tha, Nyazwa Pumu Che Bian Di Bien, Pumu Le Ati Na La Di. Adesai Go Shilinzwa Madi Ya Do Le, Yadada Ba Daba Adwin Rin, Tanai Ngan Lo Ma Osi Amayn Yong A Long Go, Pumu Tamaro Ga Wen Yau Sini Lai Ja Di, Thao lan ye da ji miya go, kya tein lai bhi, kya o ngay za miya go, baby lai di. Do moho in a shosha lai di. Asin adi di ma, sit thao lan ye da pwewe an e ngay da lu di. Ata dan ya shi tong ya gang go, panzi lai di. Paisai mu miya go, atai khan lai ya du le mani la bhi. Thao lan ye da pwewe, lau da nane ne atai shi du. Aya shi ngay miya, asha se miya go, anyeng za yu gheng piu lai di. Lau da nane ao shi du miya go, shi lien da miya do, piang shui lai bhi. Yadu do ma bebe tha lai jadi. Ido, ayeyu khan lai yadu uye ma. Na taong khonna ya gan shi di. Abo cha mureen paadu adu uye ga le. Se gana ma tong taong atuin amyo myo kwe luen ne di. Se ya shi ne acha se tong taong gan ma. Daya iti kai khe di ma te jadi. Pao man abyang shi da bo lo lo. Takha da yan pong po jado le. Abo cha mu di. Acha ne ba tha na miyadu ba kusat dwa di. Wainan miya dam ka ayya pa lu mu apwe zi ba pa wendi. SP ta mu ne sa do lo nyon jow do lu za le jen khanya di. Khe nyon ne yen ni di wengji na u, du wengji le u, ta ya si yen ye ma ase mi ya shi echo phe cha khanya di. Lu wen mu akau khon, pi rin akon ta na do chi. Se tau la ye jo tau nao khan chi du do ma ho. O si amai ne asa de chi du hu ju sa ya di. Da zin ne shi di ayya shi miya le thok be khanya di. Wengji asinga amakhan di ayyashi miyada chanye di. Miyama da maji tongsa khonna uusalo ne siddha miyago piyan ko ga. Nyante laun te na mohman te na miyata se di. Piba yao lo shadu miya aso ya. Osi amayne ashay sa shi di. Ta wen nan nasega nao bayne. Thobbe khaya ga. Singapore ne Indonesia na inga sa ya ta madu bien pawen di hu so di. Ashay masi mi piyan ko khaya di tandama miyale shi di. Do do thao jya khanya du ga mashi bhe. Maike shani ga. Apo sha mu ma na thao ngagu ne ti pjene di. Yon dien se se mu miya. Pyaung jya miya ma. Khe nyon yi ajin pya mu miya. Asa dwe miya ne saan di ta dhe miya. Sala potra ne di hu pyo di. Khe nyon ne niza di hu yon ji ya du. O si amai ne alolo khe du. Jien jau ajo jesu ya chi ghe du. Mi du maso go. Mi di ase. Mi di ya du rin shi ne zi ga mu. Madde ngap shi di. Kenyo yi ta na yao, ta yao ma siwa yi da ma. Ta yao ma se ya shi ne, ta ma do ba panzi khan ya. Se se si yin khan ya, ne se thong dan cha khan cha ya di. Kenyo yi ma ya, si man khan kwen ne di, nyama na ngan mi gen ne kele sa shao ye a de ne. Nyama na ngan amyo da mi ye ya apwe jau do le, saun zan se se khan ya di. Larry Jagen ga, kenyo lu miya yi thao khan cha pye, ko le miya do, chao ta khe ya di, chao ta a lo me, chao thao khan ya di hu so di. Tozen ga gola hala taku ya kenyo yi leswe bejin siya boro tan la go bin. Chay na yin ta yan tan shui ga amin bige di hu so di. Yangon shi dembaro tamayin piya rai ma kenyo yi bong miya. Bada yi sa o miya chi. Kenyo yi alu saimo miya le ni jinyan jin piya gong di. Tozen ga amerikan tan yong ga ya do gola hala taku ya apou cha mu di. Ami ba ma jan ao nou yong di ma ga be. Ami duin tue ga ni di miye ji ba ma jan ao. Shempiya di hu so di. Tau din ye so di miyama za gare. Piyang sen ang tau di. Piyao piya di hu. Saga ye shi di. Emma la kenga. Asa ana ma ma jan ang. Piyao toa lai di ma. Ya kenga ba ma ma shi gae de lo bien. Piya di hu. Shempiya di. Na thao ngā gu ne. Son la rin. Ke nyongo yangon en sen thang chi. Atu tiya yong piya si se di. Amai mena ganjin. Yana gainta miya go piyo kwe yan ato chen. Lab yu jen. Ajin piya shen. Jidu bai bizi go alwe dong jen. Tuen gong tog gong si mi miya go shu pao chen. Ta yow ne thai nga no ma zinkan ka si tong dong go. Ubre ne manji bai tien duen jen abawen. Swe jay shisha go yin saan ya di. Patama swe jay na sha ma apien taan zong pye di. Aya shi ji miya re re khen yon di. A chin ma bia song du da u apie. Miya ga yu sa tha ja di. Do do ti ja di ubre bao nre ma. Ma ja khana lo tra dwa fu da bie. Tu go si wa ye bie mu miya ne swe zo lao di.
อาจารย์ยังเขียนมีอากูสูญยาดว่าเกิดดีอาจารย์จุดดูพี่เสียสิไลบีสูญไลน์ลาเรียนเขียนงูทองแดงลีเซลลีเน่ชอบมาไลดีตัวดอกเชียงกูเนี่ยเองชอบพี่ชอบบอกไปไลดียามาดูอีลับไฟยี่สายยังเจ้ามูเน่ชอบดูบงตีโอริโกส่งยี่ไม่ยี่ชิมูรูจ้าตัวพังขยันเจนเสียสิยังขยันเจนรู้กูอาจารย์บิวย์ไม่ยี่มาดูไหนลาดีก็ลาฮาลามีทัลลาลียา ชั่วมาอดอเป็นยอดดีมาดามีอุบมาอาพีตู้เปลี่ยนลาบอามาทุกนายอ๋อท่านนี้เรียนเขียนงูอุนอบเจสิมีเสียมีทุกเดือนสุดที่มีพี่ดีพันสิงก็ติงดัวดีเนี่ยเจ้ามาดามเนี่ยตั้งชื่อกูก็มีงาเยี่ยท่าดีมีกูสิจอดูมีตัวยาดพี่ตู้กูเนี่ยเองชอบเปลี่ยนชาท่าไรดีสุดที่สั่นแล้วสิดีดีโอซีอามายมาเสียงมีงูอายาชีจีต้องเจ้าชื่อยาอบาวเองเขียนงูเนี่ยชื่อจะชีดู งาเจ้ากันกูเลยเสียเสียยังไงดีเลี้ยวมาบ้าจะยาชีจีมีท่าวันยี่เต็มมูน่าสักเต็มมูมีมาสีบ่ายเปียมูมีอะไรบ้างก็ช่วยส่งเลยนายงานอ่ะเดี๋ยวจะพามูพี่บ้าเที่ยงเช้าสี่ยังขันยาดีท่าวันนั้นอันนี้นั่งเสียมาอันนี้นี่ยาที่ยืดเดินช้ามาขันยาดีเจ้ามามีมาทำไมเนี่ยเชื่อใจส่งยืดเดินพี่บีมีดูมีอะไรเชื่อเชื่อเนี่ยกูใส่มาข้อวันอ่ะ อีเยดีมาเชื่อเรื่องอะไรดีเสด็จเราเลยอยากจะช่วยดูมาเสด็จเจ้าเนี่ยเองอันนี้เสด็จเจ้าตีดว่าดีหูก็ล่าฮาลามีชีเกตัวเลยอดีตมีอยู่ไหนดีบีโอซีอามายดูจ๊อโอจ๊อจ๊อเวม่าอันนี้จะอยู่กันยังไงเปลี่ยนจากคุกคุมมามาจากขันยาดีมาแต่ช่วยเนี่ยนี่จะโดนจังสุดีมาเทียนชาดีอามันเซนเซ่โอจ๊อมูจิกาเสด็จเทียนยี่เนี่ยเขียนงูสองจี จ้าวิงก์โอซีอามายเดรินเทียทาดีหูยองจีดูมีอาเป็นสิดีเราชาดูเดรินท่านนักกูกะเขียนงูพิชชายาเรนจ้าวิงเล่จันยาบาพิดีหูพอบยาเกดียังงงอสเวลัดตันยองอีสโอยานาพอดีเขียนงูพันบีลาดันจัดดีใจตัวมูจังเจ้าหนุนีพินเนดีสโอยจ้าวมายามาเสียเท่าไรเสน่ห์พิวเกดวาเจเน่พิลาดีอจูเซพิจารณาเมียจังเล่พิจารณาเกิดู น้าพ่ออีพันวันนี้ป้าดีเขียนงูอีบ้างป้าเนี่ยเสียเท่าไรเอียชีสูสูบังอาร้องกันดีเยออันตัวตัวมาหกที่บ้านดูลมยาวตัวก็เช่นชาวนายนี่ดีดูจังเลยพี่ดีทบีนน้าเราเลี้ยงงูเนี่ยเอาดูบ้านลาเรดีโอซีอามายกูพิวเควสิงก์อารมณ์มีอะไรที่เท่าไรเอ็มูดูมีอะไรเปล่าส่งตัวดีหูสุดีเจ้าหนูเนี่ยมีอะไรกูพิสิกเกจจ์แต่เดี๋ยวทว่าลาดูเลยยี่ดูก็ ยี่ดีอาจารย์จ้าสวัสดีมาไม่เชื่อเลยไหมลอรีกามีอันนี้ทั่วเตะตัวดีใส่ยาสารมีอะไรกูเต็งสีก็มีใจพิเคดีหูปีเดียวพอฟังก์ใช่ไหมพี่อาเวสุกเกดีอีสก้าดามแมนบ้าก็ช่วยยาชิมีอะแต่มีอะจูหลงเกดีพี่มูมีอะไรทั่วทั้งกูพี่สีลุยอะมูด้วยช่วยกูพี่สีเกจิมพี่นั่นดีตัวดอปมูสวยดีอยู่เจมีอะชิ้นนั่งจังกูเลยไปยังไม่เต็มไปโอซีอามายกูไรมาเลยอยากเห็นก็จินต้องเกดีนีน่าช่วยกู เปล่าเปล่าเปี้ยเสียเจ้ามีอาชีพนี้ดีเช่นเรามีส่งช่องตัวเดียวอามูด้วยกันอาชีพเดียวมีดีอพังคังก็ยังดูมีกูเปลี่ยนข้อบีอามูด้วยเขามีกูเปลี่ยนที่สั่งยาเรื่องกูยิ่งจ้องยาดีเยาว์นายงานดูมีดีนายงานจะเปลี่ยนอาชีพแต่เรื่องธรรมะมีอะไรก็บุตรกูเลยยังเสียเปียกงดีอาเกสต์ดีโอซีอามายอามูด้วยมีเปลี่ยนกงจีเช่นเสียอันนี้ทับยืนรูเปลี่ยนปอล้านนายยืนรูดีเขียนงูนี่เสียท้องหน้าซะ ตาดาดีเนี่ยเองจะเจ้าตาจ้าขันเสียงเท่ากูแค่ไหนดีหูแต่เรื่องเปลี่ยนแปลงตัวนั่งเงาสูดีอุบมาอาพีทัวร์มูด้วยมีอะไรนั่งตรงกูเนี่ยมีลากาพิเคดีจะไปยังลุดดัมมูจีเนี่ยสั่งดีมูด้วยมีอะไรตั้งชื่ออีเมียซาวยาฮันชีดีน้าอาพาจุนเยมูเนี่ยรูปโบโจจีโซเวนอีซีเซียปีขันบิโอปีดูสิกันจีจะคู่กูพูดสิกาเอาเส้นสูจีมาดอยยันดังกูใจใครเข้าใจดี นายงานยังเล่าชาดูอสูมยานเนี่ยชาดูมีอะไรยันดีรู้กองสังกูตายยันตีจ้าจ้าซีมันสังยาเคดีอาทอมบุพเชดีหูสูจ้าดีทอพี่ยันเดินลุงเอาตาตีเกดีหูน้าพากาสุดอเลยเอเนริกามูลูกคนเสกันตีเกียบีอันยาอุมยาอนาดียาพี่เคดีหูพี่ดีมาได้ใครมีกะอาจารย์เป็นขังเกียห์มาดูดีเขียนยงกะเอาสังสูจิโกกาวเวบุเวนปายันโอซีอามายโกอเมนพี่เกดพี่ตัวตะโกเบ้เกเกดีหูพี่เจ้าน้าวไปเนี่ยแต่เดี๋ยวทว่าลาดี
ခင်ညောင်ကသူထိုးတို့မပြောကြောင်းညင်းဆိုခဲ့တော်လဲအများကထိုးတို့ပင်ယုံကြည်ကြသည်တို့ဖြစ်သည့်တိုင်အကဲစားသည့်ကိစ္စများနဲ့ဆိုင်သည့်အတွင်တဲ့ငို့တုံးကသူတတ္တရာတတ္တာကြောင့်ကိုရှာခဲ့သည့်ဆိုခြင်းမှာထင်ကြီးတတ္တတာဖြစ်သည်သူတို့မိသားစုသည်နာအဖတနာမသာချမ်းသာရာရမည်ပြောမဆိုမရှိပါကနောက်ကြောင်းမကောင်းမည်ဆိုသည်ကိုသိလောက်အောင်တော့သူလဲပါနပ်ပါသည်သည်၎င်းငါကုန်းအောက်ကလာတွင်ကရန်ကုန်မှပ
ตัวเมียดีได้พอเปียร์ท่าดีว่าเช่นนั้นสินั่งยาเยี่ยงดูจีนันจะป่วยอะไรยามาบูโจจีเมียดียังเห็นอาณาเชนเลวินหลังเส้นกูเปลี่ยนไล่ค่ะตัวเราอีสูบบ้างอ่ะคงได้ตัวเปลี่ยนอ่างตัวบีกบดากูอาศัยเปลี่ยนเนื้อบีหูยีท่าดีตัวก็อาศัยเยี่ยงเรื่องอยากให้แกตัวเวียนเอาอย่างจริงจังยังมานั่งเลี้ยงกูเนี่ยเอาดูบ้านหลังไหนอยากให้ท้าวหลังเยี่ยงดู มูลาลาฮาวทั้งกูอาชีพเช่นเสียสุยาพ่อเวงเขียนงูทั้วเป็นมูบินพี่ดีหูเก่งขึ้นมีอาการทั้วเบียจัดดีอาตัยพี่ตัวยาดีวันจีจูมาเลเล่ดมาพี่วิญญาดมาพี่ก้าอาณาลูบวยเรนอามากันดมาเมียกูช่วงนั้นดัวดีหูจูซาทั้วจัดดีฉันรู้ทั้วบ่มดูบ้าปู่เจ้าจีเขียนงูดีเลยอามากันดมาเป็นพี่ดีตัวตัวปู่ยี่ยันทั้วดูพี่ยี่ชิกกี้ยี่ยาดีตัวดีฉันนั่งเงียบยาอีเขมิมูทั้วเขมูยาอังจูซาดี ไอ้เงี้ยนี่ก็อเมียปีเจียงตัดตัดด้วยอะไรกันเมียนี่สกับโยก้าเสียโซย่าอีทั้งชั่วโมงพี่ว่ากูยี่เช่คันเจดีแล้วพี่ยี่วารีพี่ดีตัวกูทั้วเป็นดูมียามาสีลงจ้าดูมียาพี่ดีอามากันตามามีตัดตัดมาหูจ้าเบ้ตีจ้าจ้าตีสาวท่าดีโบราจีแล้วอาณาควายมุสเนโกแข่งเต็งโบด้วยเช่นเช่นกูเป็นพี่สาวนายดีสว่างกูเจียงยิงข้ากับพี่เอาเมียสว่าแล้วดูพี่เกจ้าดี เขียนยังดีเลยตู้กูไปโบราณกุญแจเนี่ยเท่าไรยี่สิบเนี่ยอาณาดูจ้าสูบพี่เนี่ยเด็กพี่แต่ยี่ยูซี่อาอาซาจะลูกพี่เนี่ยยี่น้าพ่อหูดอปจะจีก้าเลยตู้กูเลยเชี่ยก้าลูกมีอันนี้ดูมีอุชาไลลีรอดีอีตรงตาเจ้ากูตบอดูจ้าดีอาเก๊กแค่อันมีอาเป็นชีดีอันเนื้อจูก้าอีนี้ดูตัวมาหูปูกงยี่ตัวรู้อันมีอาโก้เต็มใจจ้าดีอุบมาอาพี่ทุนเนี่ยสามัยก้าบังกอบโพส แต่เดินซาเร่เลรีจะกินก็ยังแก่ยาเร่ท้าวหลังยี่สิบเนี่ยก็เป้าจ้าจีบีประมาณหลังนั้นกันแต่มีอดีตตัวรู้กูตัวรู้เปลี่ยนยันชาเนี่ยดีแต่ดูด้าชาเนี่ยดีเสียดดีก็ตากูก็เปลี่ยนชาเนี่ยดีหูอาจจะเดินยาจีจีมีอาก็สูดีอีเอ็ดวีมีอาก็เสียดเรียนท่าก็เสียสูยาอีนั่งท้าวเลี้ยงกูเนี่ยน่าวไปมีด้าท้าวหลังยี่สิบเนี่ยเปลี่ยนที่สาวดีอาท้าวมูกูเส้นจีนตรงตัดเด่นดีเนี่ยเด็กเนี่ยมาเปลี่ยน โลกว่าเช่นนี้เนี่ยอาณาท้าวหลังยี่เนี่ยปู่เจ้าจีเขียนย้อนจากชงจีสาวเทกามาขันตงพี่บาร์เลยนั่นเราไม่ได้ไม่สุดที่จะอุจจริงสิโก้ทุบไปเจ้าจีเดียมาเลยเนี่ย